မင်္ဂလာပါရှင်ကိုစီတီတစီမျိုးတော် channel ကနေကြိုဆိုလိုက်ပါတယ်ဒီ channel ကနေပရိသတ်များအတွက်ဇာတ်လမ်းကောင်းများစွာကိုတင်ဆက်ပေးနေပါတယ်ဒီနေ့မှာတော့စာရေးဆရာဒီကိုရဲ့တမန်ကြားညီနောင်ဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးသွားမှာပါဇာတ်လမ်းလေးမစတင်ခင်မှာတော့ကျမတို့ရဲ့ channel ကို like and subscribe လုပ်ပေးဖို့တောင်းဆိုချင်ပါတယ်ကျေးဇူးတင်ပါတယ်ရှင်ဟူကောင်းချိုင်ဝမ်ကပင်းရင်အထွက်ကောင်းတာကြောင့်နမဲကြီးတယ်လို့အသွင်ပြောင်းကြားရကြောင့်လည်းနမဲကြီးတယ်ဟူကောင်းချိုင်ဝမ်ဒေသမှာအသွင်ပြောင်းသမန်းကြားတွေကအုပ်စုလိုက်ရွာတီပြီးတော့နေထိုင်ကြရင်လို့ကြားဘူးနောက်ကပြောဆိုကြတယ်။ဒါပေမဲ့သမန်းကြားတွေတကယ်ရှိမရှိဆိုတာတော့ဘသူမှအတိမပြုတ်နိုင်ကြဘူး။ကျွန်တော်သမန်းကြားတွေနဲ့ပတ်သက်ပြီးတော့ယုံကြည်တယ်မယုံကြည်တာကိုပြောဆိုခဲ့ခြင်းမရှိဘူး။ဦးကောင်းသာတော့သမန်းကြားတွေတကယ်ရှိတယ်လို့ပြောတယ်။သူကိုယ်တိုင်လည်းကြုံတွေ့ခဲ့ရတယ်လို့ဆိုတယ်။ဦးကောင်းသာလည်းညပြောမှာမဟုတ်ဘူး။ပြီးတော့သမန်းကြားတွေနဲ့ပတ်သက်ပြီးထင်ရှားရဲ့မှတ်တမ်းမှတ်ရာတွေမရှိပေမဲ့ယုံနှန်းစကားတွေကစကိုင်းတိုင်းအတွင်းမှာရှိတဲ့ကျင်းတွင်မြင့်ညာမှာသမတိရွာလို့ခေါ်တဲ့ရှမ်းလူမျိုးတွေနေထိုင်တဲ့ရွာတရွာရှိကြောင်းအဲဒီသမတိရွာမှာအသွင်ပြောင်းသမန်းကြားတွေနေထိုင်ကြရလို့ဆိုကြတယ်။သမန်းကြားရဲ့မူလအမည်ကရှမ်းစကားသမန်းကြားဖြစ်တယ်။သမန်းကြားလို့ခေါ်လာရကနေကာလရွေရှာတော့သမန်းကြားလို့ဖြစ်လာတယ်။သမန်းတို့ကရှမ်းလူမျိုးတွေဖြစ်ပြီးတော့တချင်ကအင်းတော်ကြီးအိုင်ဖြစ်လာမယ့်နေရာမှာစီခန်းအမည်ရှိရဲ့မြို့တစ်မြို့တည်ထောင်နေထိုင်ခဲ့ကြတယ်။စီခန်းမြို့ကြီးရေအောက်ကိုရောက်သွားတော့အသက်ရှင်ကျန်ခဲ့တဲ့အဆက်အနွယ်တွေကအနောက်ဘက်ကိုပြောင်းရွှေ့သွားကြပြီးအခြားသူတွေနဲ့သွေးနှောခြင်းမပြုဘဲတည်ကြာနေထိုင်ခဲ့ကြတယ်။ထမန်တို့ကသမန်းကြားတို့နဲ့ပတ်သက်တဲ့ပညာရပ်တွေကိုသားစင်မြေးဆက်သင်ကြားပေးပြီးပြင်ပအောင်မပေါအောင်ထိန်းသိမ်းခဲ့ကြလို့အဲ့ဒီပညာတက်မြောက်ကြောင်းအခြားလူတွေမသိနိုင်ဘူး။ဒါကြောင့်သမန်းကြားတွေကြောင်းလူတွေသိမ့်မသိတာလို့ဆိုကြတယ်။ဦးကောင်းသာပြန်သွားပြီးတဲ့နောက်ကျွန်တော်တုံးလေးသွားပြီးသူတည်သနာလုပ်ငန်းတွေဆက်နဲ့လုပ်ကံရတယ်။ဒါကြောင့်မုတ်ဆိုးကြီးဦးချမ်းကောင်နဲ့အမြဲထီထွေဆက်ဆံရတယ်။နောက်ပိုင်းမှာတစ်တော်စခန်းနဲ့အလန့်ဝေးတဲ့တောနဲ့တွေအတွင်းကိုသွားရတဲ့အချိန်တိုင်းမုတ်ဆိုးကြီးဦးချမ်းကောင်ကိုလမ်းပြအဖြစ်ခေါ်သွားခဲ့တယ်။ကျွန်တော်တို့တောထဲကိုတစ်ခါသွားတိုင်းရင်းနှီးမှုတစ်ဆင့်တိုးခဲ့တော့အချိန်ကြာတဲ့အခါတယောက်နဲ့တယောက်ယုံကြည်အားကိုးရသူတွေဖြစ်လာခဲ့တယ်။ဒီနေ့မုတ်ဆိုးကြီးကတစ်တော်စခန်းကိုရောက်လာတယ်။သူနဲ့အတူကျွန်တော်နဲ့ရွယ်သူတယောက်ပါပါလာတယ်။မုတ်ဆိုးကြီးမခေါ်ဘဲနဲ့ရောက်လာတာဆိုတော့ကိစ္စတခုခုရှိလို့ထင်တယ်။လာလေးဗျ။ကျွန်တော်မုတ်ဆိုးကြီးနဲ့သူနဲ့အတူပါလာတဲ့လူတွေကိုအိမ်ထဲကိုဖိတ်ခေါ်တယ်။ဒီချိန်နောက်ဆိုရင်စခန်းထဲကလူတွေဒီကိုလာတက်လာဗျ။ဒီချိန်တော့လာလိမ့်မရှိပါဘူး။ဘာလို့လဲ။ကျုံဆရာစီမှာအကူကြီးတခုလောက်တောင်းခြင်းလို့ထူးထူးဆန်းဆန်းဘာအကူကြီးတောင်းမလို့လဲ။ကျွန်တော်ကူညီနိုင်တာဆိုရင်ကူညီပါမယ်။မုတ်ဆိုးကြီးကသူနဲ့ပါလာတဲ့လူတွေကိုလှမ်းကြည့်တယ်။လူရဲကမုတ်ဆိုးကြီးကိုခေါင်းကြီးပြတယ်။ဒီအခါမုတ်ဆိုးကြီးကကျွန်တော်ဘက်ကိုနှိမ့်လာပြန်တယ်။အကူကြီးတောင်းမဲ့အကြောင်းမပြောခင်မောင်ရွှေနီနဲ့အရင်ဆုံးမိတ်ဆက်ပေးပါရစေ။ဟုတ်ကဲ့။ကျွန်တော်ကိုရွှေနီဘက်ကိုလှည့်ပြီးပြုံးပြနှုတ်ဆက်တယ်။မောင်ရွှေနီကတာမန်လူမဟုတ်ဘူး။ဒီချိန်ဝန်းဒေသမှာနမဲကြီးနေတဲ့တမန်ကြားပဲ။ယာ။မုတ်ဆိုးကြီးစကားကြောင့်ကျွန်တော်များစွာအံ့ဩမိတယ်။ကြာနေနဲ့ဒီစကားကိုယုံကြည်ဖို့ခန့်နေလိမ့်မယ်။ဒါပေမဲ့ကျုပ်ပြောတာကိုယုံကြည်မယ်လို့မျှော်လင့်ပါတယ်။ကျွန်တော်မုတ်ဆိုးကြီးပြောတာကိုယုံပါတယ်။ဒါပေမဲ့မုတ်ဆိုးကြီးပြောတဲ့စကားတိတ်ထူးဆန်းနေလို့ယုံကြည်ဖို့ခန့်နေတာ။ဆရာရောင်ကျုပ်တို့သက်တည်ပြပါမယ်။ဒီနောက်မုတ်ဆိုးကြီးကကိုရွှေနီကိုမေးငေါ်ပြတယ်။ဒီအခါကိုရွှေနီကထင်မှတ်မထားတဲ့စကားကိုပြောလာတယ်။ဆရာလွန်ခဲ့တဲ့နှစ်လလောက်ကမုတ်ဆိုးကြီးနဲ့ပက်ကွန်တောင်တန်းဘက်ကိုသွားသေးရမလား။ကျွန်တော်ဟုတ်မှန်ကြောင်ခေါင်းငိတ်ပြတယ်။ပက်ကွန်တောင်တန်းကဦးကောင်းချန်ဝဲဒေသရဲ့အနောက်မှာရှိတယ်။အဲ့ဒီတော့ကဆရာကြားတဲ့ကောင်နဲ့ရင်ဆိုင်ခဲ့ရတယ်မို့လားဒီစကားကြောင့်ကျွန်တော်အံ့ဩသွားတယ်ကျွန်တော်ဒီအကြောင်းဘသူ့ကိုမှမပြောခဲ့ဘူးဘက်ကွန်တောင်တန်းကိုအတူသွားခဲ့တဲ့ကိုတိုက်ထွန်းနဲ့မုတ်ဆိုးကြီးတို့တော့မသိဘူးကျွန်တော်ဘသူ့ကိုမှမပြောဘဲညှို့ဝှက်ထားတာကြောင့်ပဲပြောရင်လည်းယုံမှမဟုတ်မှသိနေရမှာပဲအဲ့ဒီတော့ဆရာတက်ကိုကယ်ပေးခဲ့တဲ့ကြားကျွန်တော်ပါဘလို့ကျွန်တော်အဲ့ဒီနေ့တော့အဖြစ်အပျက်ကိုမျက်လုံးနဲ့ပြန်မြင်အောင်မိတယ်လွန်ခဲ့တဲ့နှစ်လလောက်ကကျွန်တော်တို့အနောက်ဖက်တောင်တန်းမှာရှိတဲ့တစ်ပင်မျိုးစိတ်တွေကိုမှတ်တမ်းတင်ဖို့ဘက်ကွန်တောင်တန်းဘက်ကိုသွားခဲ့တယ်။ဘက်ကွန်တောင်တန်းကချင်းတွင်းမြစ်ရဲ့မြစ်နဲ့တက်တွေမြစ်ဖြားခံရာရေဝေကုန်းတန်းတစ်ခု။ဒါကြောင့်ညင်ငယ်ချောင်းငယ်အလွန်ပေါ်ပြီးအပင်မျိုးစိတ်များစွာပေါက်ရောက်ရှင်သန်ကြတယ်။အဲဒါကြောင့်မှတ်တမ်းတင်ခြင်းအလုပ်ကိုရက်တော်ကြောင်ပြုလုပ်ရတယ်။ဒီတော်တွင်ကျွန်တော်တို့တောထဲမှာတဲထိုးပြီးတော့နေထိုင်ကြတယ်။ဂျိုင်ဝမ်ဒေသအနောက်မှာရှိတဲ့တောင်တန်းတွေကပေရှိယာခန့်မြစ်မလို့သားကောင်ကြီးတွေတိတ်မတွေ့ရအောင်အဲဒါကြောင့်အန်ဒီရဲ့တိတ်မမြအောင်အလုပ်တွေကိုစိတ်အေးနေရင်လုပ်ကြရတယ်
Tiada malah, jangan guna tangsi muda. Tertua tadi ni ane, kait dia kan wira canggih, dia tertua kiri. Tanya mereka wira tiada wira, kau tak tahu apa makan apa, tenar lebi dia tertua kiri. Xiao Zhou siapa lu jinii dia tu, si Chu Jinzi pilih. Jadi jangan awak sambil kau mau cuci kiri, si sen kiri. Siapa lu ini aja, ini si si ini sen Chu ni lo, sen Zhou jadi tu. Kau mau pilih dia dia je, bangga ni ni. แต่เจ้าจะนอนวิสาหรูเพียงเลวิสเนียเจที่แม่มาทายชาติกูเนี่ยเช่นสายตุยอะไรกูลองไปจ้าเด็กกว่าจะนอนในเสกไก่แค่กว่ามาเช่นนี้ตัวเต็นนี่ทานในเช้าปีรอคงเอาผู้แห่งเพียงนี้จะนอนวิสาหรูเพียงเว้นนี้เจที่ลันลูกพี่ตัวลูกเลี้ยงไก่แค่ไรอะไรที่เช่นนี้มาแต่เนี่ยจะนอนเชียร์มาชีวิตไม่ก้าวอยู่บนเพียงไหนเนาะจะนอนรู้จักกว่าวิ่งลูกอันนี้มีอะไรกว่าวิ่งที่กว่าวิ่งมาชีวิตจะนอน เราชาไล่ตาเนี่ยคงเอาแค่ยามาเป็นสิ่งจริงไม่ใช่หรอกลุงนิมยาเพี้ยนอะไรเด็กกูลองพิจารณาเช่นสายใต้ไข่บุ๋มเพี้ยนไหนเนาะที่ใจเว่ยมาจะนอนเช้าในหมู่ชาวน้องพี่ตีจานี่เลยจะนอนเป็นลูกชิ้นเดียวมีมาไม่พี่เบี้ยเลี้ยคู่กับหมูเสกูบีกูกูตีลูกพี่ตัวท้าบีรอเชี่ยมาชิ้นเดียวตั้งแต่กูเข้าอยู่บุ๋มเพี้ยนเลยเช่นมาชาเลยใจเมย์จะนอนเราชาอะไรกูลองพิจารณาจะนอนคงเอาต่อเลยที่เช่นตั้งแต่กูเล่นในที่อยู่ไม่ใช่
ตัวนักกองเปลี่ยนเปลี่ยนจีรอลงทุ่งเส้นเนี่ยมีคนอยู่ด้วยยังเนี่ยสิเชื่อมาจีโน่คงอุปหันเปลี่ยนเลยกูลองไปจ้าเปลี่ยนจ้าจ้าระกองสิเนี่ยตัวนักกองเปลี่ยนเปลี่ยนเท่าเจ้าเงี้ยจีเนี่ยเนี่ยอันนี้เนี่ยทวีบุไม่ตัวเกย์ จโน่ประมาณสองตัวใหญ่เจ้าเตจ้าจีชูนายาลูตัวนักกองก้าวสาวเข้าใจจัดเลยน้ำมาเช้าไหลจ้าอยู่ไอซ่าตัวแทนตีบีเมปูบีอัตตาบาบงชายนักกองตาเปลี่ยนแทนแทนใต้ไข่เนี่ยป่วยมาตัวประกาศชี้ในเนี่ยน้องสองหัวเราะเงี้ยใต้ไข่มูจ้าแต่ยามยาสวรรค์เนี่ยสกัดทวีตัวเลยเดี๋ยวข้าใต้ป่วยมาในยาเลยจ้าจโน่แรงจีเลยที่เชิงจ้ามาจโน่มาอีจุลมีมาตีใหญ่ตัวนักกองใต้ไข่ตะปูเนี่ยเชี่ยเนี่ย จ้างมีอย่างนี้จริงไหมเว้ยทวีไงอันนี้แกเนี่ยเอาเช่าหนิคุณรอดูที่นาฏกาวทำไมเช่นสายยาเราไหมที่เรื่องใจโน่นายยาวกว่าคุณยี่สิ่งจ้าวเล่าเทมาตั้งแต่สิ่งนี้เจ้าไหมโซนามยังลงไม่เจอใจตั้งแต่เก่าแก่มีเราไม่ยามีจโน่จโน่คงโอ้ยยังเลี้ยบแค่พวกเต็มเพียงชาเลยแต่ป่วยมาในยาเลยจ้าจโน่แรงจีบไหมแสนรู้เรื่องมูจามาด้วยเอาที่นาฏจ้าวางกันในแต่เปลี่ยวไป จโน่น่ะทักกว่าตัวเลยที่เรามาจโน่ตัดยืนลงลงชาไหนเนี่ยจโน่เอรีเนียมีส่งทักกว่าบุเวลาสาวเวดุยแค่ตัวเวสเซเนี่ยที่เชยมุสุยเนี่ยกูตายท้องจ้าแต่จ้าลูซูบิโอเช่าลากันเลยที่เป็นน้ำมาจ้าอุตันจ้าลูไล่ล่ะเสียบ้ามาเพียงหนุ่มตัวที่อาบ่จ้าอุตันวิบาร์เลยเปล่าจโน่เลี้ยงยาเปียวมีเลยแม่ใจเปียวเองตัวจโน่เปียวเราชงมามาหอบบุจโน่ด้วยจงเงี้ยพี่เปียกันน้องทูซันไปเก้าเนียจ้าไหม แต่เมื่อเวลาผู้เปียจ้าอุตันจุดตีชาจ้าเลยแต่ข้าเรียนรำมาบุนักข่าวจ้าล่ะมาเป็นพี่เปียเสียพี่กินอ๋อเสียอีอย่าบ่าวจะน้องเสียบุบีไล่หลานลูกจีจูจะมาเลยเช่นเช่นดีเว็บพี่มันรู้เปล่าจ้าตะกงว่าจ้าตะกงยันเล่เทียนี่ไม่มีตะกูแก่แก่จ้าพี่เอ๋ประตูมาเชื่อมมาบ่าวบุถ้าจ้าอุตันเนาะเอรีจ้าบุสุยเนี่ยกูตายท้องดำมากะประตูมามาพี่เอ๋แก่เอร่าจ้าเอรีเนี่ยจ้าประตูมามาติว ประตูมันมาเปียวใจลิ้วเฉกกูช่วยนี่ตีนี่ลูกเอ็งไม่เอาว่ามีเลยเอ้ยนี่หรอวะจโน่ตะกูแก่เต็งเงี้ยละแต่แค่ไปกูช่วยนี่ละเอาไปเสียคุณรู้เปล่าละกูนี่แค่บุราวเปลี่ยนพ่อไปหรอกกูนี่เปลี่ยนดาวน้ำอยู่มาเอาไปเอาไปจโน่ทำไมลืมเยอะสวะเสียไม่ยอมมาสู้หนูวะจโน่ลีลาท่าตลอดแต่แม่จ้าอันเวรีอะลูตีมาแค่เจ้ากูช่วยนี่อะ กูกูกูตั้งแม่จ้าบาลูเปียวนี่หรอช่องจีบุคแค่นี่รู้ปะอุกังตาเปียตัวเปียหนาวจโน่ตั้งแม่จ้าเจ้าเสวยสารุเนี่ยลีลาทายเข้าไปตั้งแม่จ้าแม่ลูรีตีตัวมันลูน่าจะเปียตนาอีพี่ลานายลูจโน่รู้ทำแม่ลูมิวรีอะจะมีเอาทายเปียหนาวลูรีไม่ยิ่งมีเอาลูเวทท่าได้ใจลูเซนเซกันนี่จ้าเปียกูตัวเปียวไหนเนี่ยจะเปียหนาวจ้าลูมิวรี
คุยอยู่เต็มจ้าเต็มยาวตัวเมาสู้ยังรู้เลยป่าละบ่จันนรมาไม่พยอมพิจารณาจริงๆมันรู้พยอมป่าละบ่ปีนอเสียเอาเลยยองจีนูบ่จันนรว่าคุ้มมาดีวุ่นเอาช่วงจีเออมาหอบเอาไอ้นี่ดวงในสวยนักข่าวบ่จันนรชิมาวิ่งเอาเปล่าเลยเสียจันนรนึกใจแม่ดีวุ่นในสวยไหมเสียจะมีอะไรจะบุบไปเสียตีตัวเก่าในจ้าตัวเบาคุณยิ่งจะเดียจ้าช่วงจีอะไรจ้าสาระรีบบ่จ้า มอสุยเปลี่ยนลู่เสียจ้าตีนี้อ่ะบ้ามอสุยอยู่มิตาสุเน่จันนรุ่นยี่กว่าไอ้นี่เช่นวิสระจันนรุ่นยี่กูชอบเปลี่ยนลายยาชินีนี่จ้าล่ะท่าสูไอ้นี่ถัวจันนรมาตีลูกกูยี่แก่ละมาหอบเอาไอ้นี่มาตายเงี้ยทีเสียหนึ่งเมื่อเวจ้าบุระแต่ข้ามามันเมียบุตาเจ้าเสียมาเลยมาตีเบาเสียเนี่ยมาจ้าตูสวยเลยกูยี่บุเวรีมามาหอบเอาบาลูเลสุระจ้าเย่จะกางลู่เสียงเวรีไปไหม ดูตาตีสิเลยสิ่งนี้ดีเลยบาเวพี่เป๋กูช่วยนิวจันนรจีสุเต็มมาเลยไอ้นี่ดวงกูช่วยนิตาเช้ามาเลยจันนรจ้าสาพี่เพราะว่าเปียงตัวเราไปดีเลยจันนรกูนิยามเล่บ่เยอะปะป้ากูนิยามเลยจันนรสร้างของกูนิบ้าไหมคุณกูนิเป๋ไม่เปียวละจีสุช่วยสิ่งนี้มาหอบเอาเนาะจีสุช่วยไม่ใช่ยังนั่งมาจันนรกูนิในเนี่ยยาสวยดูแลของกูนิบ่เส้นได้มาจันนรเสียหัวเช้ามาเลยที่รู้ปะ จันนรยี่ลีจ้าตัวเปลี่ยนไปอยู่ตัวเรียวเวนตัวละงายจะจ่ายที่เปลี่ยนมาแล้วสงสารจีรอพ่อแค่ยามาตีอะไรประตูรีพันท่าอะไรแบบจะไปใส่เชนิวเดียวไปเดียมาเวนปู่เนี่ยพ่อยาบะตัวรู้เรียจ่ายเรียจะไปใส่มิวโซไม่เสียเปลี่ยนพันไปหรอจะพันในงานของเจ้าซาเนียตัวรู้กูเรียเลยในสักการณ์เดียมาเวนเวียเอาลาใจดูสิไอ้ขันตาเลยที่รู้เพื่อนเลยสิ่งเดียละแต่สัญญาที่เพื่อนเอเจไม่ชิวละ เนี่ยสมาสาวไปที่เขาหนีพี่มันเลยปุ๊บตัวรู้เรื่องเยอะอยู่มาบ้างปุ๊บบ้านเราเลยสุดหรอไอ้พวกเอเจียตัดสัญญาเรื่องเวเน่เปล่าเปล่าติงตัวเองชาละปีนอจันโอเทนที่ไต้หวันที่ตาด้วยมามังคุสกันงาคุเทมก้าชินเน่กูช่วยนี่ท่าจ้าในสกาจ้าจันโอเอออมีเลยท้อตาเลยพี่มีเลยในงานวันนั้นที่เอาเนี่ยเลยใช้ยงใส่ด้วยพี่บอมีเลยไอ้พวกเขมยานี่เลี้ยวไปมาแพ้ท่าเลย จันนรู้ใช่ชีวิตตัวเรามาสักแค่ชาเนี่ยจันนรยิ่งรู้เลยไอ้สักแค่มาเว้ยแต่ชาตัวเก่าเนี่ยดูแพ้ท่าจันนรเห็นเนาะแต่แม่เก่าอีพี่อะไรเนี่ยกงการุ่นเนี่ยจะแพ้ในเงาปู่เมื่อเช่นเนี่ยเช่นไหนจันนรยิ่งรู้ดีเดียร์เนี่ยดูมาเปลี่ยนเกจเนี่ยแพ้แข่งยาเลยเจ้รู้ว่าเปลี่ยนมาเปลี่ยนตัวอุสุไปไหมรู้เรื่องเนี่ยเนี่ยนี่เปล่ารู้ในชาลามใหญ่รู้เสียเวียนเปล่ารู้เปลี่ยนพี่ตัวเลยไหมยิ่งเลยรู้พี่
ซึ่งพี่ดีนูพี่ตัวนี้เนี่ยจะเอาลิบเบียวไปละจริงๆมิวหน่วยสูงมาช่วงเนี่ยท่านเนี่ยมีชีวิตเอรีเนี่ยมีเรื่องมาจ้าพี่ตัวเบียวเนี่ยพี่ยายไปเว้ยพอจะพี่ยายจริงๆเลยใช้ท่านเลยจ้าสาวชีวิตเอรีจ้าสาวก็ถ้าเกิดว่าเรามาโตไปชีวิตมาลุ้นเลยสูงจ้าสาวเนี่ยจริงๆเนี่ยจะไปเปรย์ไปสามยอดดีกว่ามากูยืนลุ้มเช้ากูยืนอะไรเอรีไปเปรย์ไปสามยอดก็ ชัดเจนมีท่าเราไม่เปลี่ยนตัวแต่เด็กแต่เจ้าทำไมมีหน่วยสุดเลยช่วยเจ้าเปลี่ยนดูแลยะเจ้าพี่ตัวเปลี่ยนไหนเนี่ยเจ้ากูจริงจังน้องไม่สวยเจ้าสาวชีทุ่มยาทายาเนี่ยมีเส้นทรงตัวใหญ่พี่น้องเจ้าสาวกูเทิงเทิงสาวสาวเลยจีเกสีมาขึ้นตั้งปีมาจริงจังยาละแต่เจ้าตัวเปลี่ยนไหนเนี่ยดูแลยะเจ้าสาวชีเนี่ยทุ่มยาเนี่ยมีเสียวตีท่าใจจริงๆรู้ยี่กูบ้าเว็บบอกกูช่วยเนี่ยจริงๆเทปีเลย เอ็นี่วิพีเตจีนุ่มมอดตาเดจีน่าสกังเสบียนเลยแกมีอาบุสูจัวดีสาวจังตีทายนี่เลี้ยตาลูพี่พียงตัวบีเอ็นี่จังพียงแน่ตัวแกมีอาบุสูเรียเอ็นี่เผยสิเนสเตอร์บีอ๋อนี่เลี้ยสิอันนี้จังสาวจังตื่นได้จ้าเลยไหมจีน่าตู้โจเน่จังสาวจังทุกคนมาห้ามมาโมโหบุทำไมเนี่ยเป็นในเสบียอ๋อที่จะมีเนาะยอมมีมันละมติวตัวจวนสุยเอ็นตัว อยู่ในสุดจวนเลยสุดเอ็มเลยทำไมอยู่ในสุดอันนั้นก็ตัวผมดีเนี่ยลูกเบี้ยวยามาลาเวตีเลยมาสุดเอ็มมาเนี่ยจีนารุสว่างกุญยิบามะจีนารุสุระมุสุยอยู่จีเวียวละกูช่วยนี่เบี้ยวเนี่ยใจสุยแต่สัญญาเรื่องเนี่ยกุญยิ่งต้องรู้จักมามาฮกุตุลูกคนเป้าเองเป็ดแต่เนี่ยก้าวเสียงจามาตีใจเอ้ยสักแค่เนี่ยมาลูกเอ็งเอาไปเล่าสิเนี่ยกูช่วยนี่ส่งเสียงท่าละเสียงเล่าสิเอ๋ยเบี้ยจีนารุ
กูนี่กูหันเนี่ยเล่าช้าจ้าละบ่ดีน่าจะเนาะเป็นเล่าช้ามาเอาเปล่าเลยเดี๋ยวข้าช่วยนี่ทิ้งแล้วต่อหันดูเลยพี่ป้ามาละเสียใจอันนี้ยังไม่รู้เนี่ยพี่ป้าเลยจะเนาะกูช่วยนี่อยู่ตัวยังยืนลุ่มยาวเยอะจ้ะสว่างกูยืนเปลี่ยนมาลูกกี่ปีเลยเดี๋ยวข้ากูช่วยนี่เนี่ยอันนู้นวันตาต่อเลยพันสิแค่ยังเลยตัวยังตั้งมั่นจ้ากูช่วยว่าเก่งเต็มบุจะเนาะเสกูท่าละจีนูมิวตัวยังจะรู้สั่งเชิงกันอยู่ จะเป็นนายเงาปูบียาวชาเลยมองกูทำอะไรเดี๋ยวเรื่องสักครั้งเดี๋ยวเสกวิ่งยาวไปอ่ะจีนูเรียวมีสิทธิ์ตั้งแต่เนี่ยใจใครไปกูเชื่อว่าเก่งเต็มไปหมดเลยที่เสกูอ่ะลุงอันนี้ยังไม่ได้เสกูแต่แกรู้สักครั้งเนี่ยที่เสกคู่เวนี่ได้ใจตัวเนี่ยเชื่อใจด้วยเพียงแล้วพี่ข้างหูเรียบเชื่อแล้วนายเนี่ยท้าพี่สักครั้งเนี่ยวิ่งยาวตัวจะนอนมาตีตัวเองจะสีอ้อมยาวแล้วนายนอนมาน้าไปกาลาหรือมาอันยูท้าไปหรอแต่อันนี้เชิงชาวนายเ
ตุลุชาวตะคาเรนไล่เคเรตุลุชาวจันทรุสกันนี่งามไม่แข็งวีเรตาจาวนิมวิ่งเก่งชาวเขยใจเอ็งจีต้องเสียเจ้าตาสีเปียวที่ว่าเราหนีบ้าโมโซเราเล่ากันใจดีนี่น่ามาเชียจันทรุมิวเนสุริกุญีตาวินอยาบาลทายเมจันทรุนิพันกันยาเราตุลุตีตัวกุญีมาหน้ามายินส่งเปียเต็งเชิงชาจามาปีรอเทียนเมตีเรสการีวันเปียวจามาจินุสุยจันทรุเดตเตลุเชียนี่เลยเม จันโอเชียมาจ้าลูเสียกุญแจมีดาบเสียเอ็นยีจอร์เรสเวคเขาเจริญมาหอบเอาทารีพี่เสียมันรู้เบาเบียยี่จีราขมยานีลุ่มยาวยิบจันโอรุสว่างงูจูซาจ้าลูเสียอุยมุสุยว่าจีซูเตมาเลยท่านเอจันโอรุกำมือหน้าเปียวตัวชาลูอ่ะแต่แม่จ้าจังพี่จ้าตีเอ็นยีเดียกูช่วยนิรุนีกูอ่ะแต่แม่จ้าตัวเปียวเจ็บปีนยาวเจ็บยาวไทยทำไมลุ่มยูริมาตีท้าพี่วิลามุสุย ตีเดียวเปียจูกะมังสวีนิรุนีกูฉันลุงยูริพี่เป็นตีท่าตุรุนีกูอ่ะตัวเบี้ยวแต่แม่จารีมามันนี่ยามาตีกะตุรุจูกูเบี้ยวเปียมาเท้าหลีที่จวนเลยเจ้าตุรุสิงมาสู้บ่าวแต่แม่จารีสุระยูยูว่าเวนี่จะเจ้ามิวหลีที่เจ้าหนูจันนรุต้องยาวเปียตุรุตีดีเลยเจ้าตุรุต้องยาวเปียตีอ่ะเอี้ยลูริวเราเบี้ยวเปียมาเท้าดีน่าเลยลิ้นเสียงทูเบียว แม่ตอบยังไม่รู้เจ้าทายเอ้ยสักครั้งมาลูเซียวเทมาปูระตีจ้าไปเนาะตีจ้าเลยเสียเอ้ยสักครั้งอุชาพูดเรื่องมั่วสุริเสียสงสัยท่าเซียวทีเวลูเอ้าเซียวเป็นส่วนเนาะเลี้ยงไงเวทัยเอ้ยสิสิในไม้จันนรุตาเจ้าพ่อกูจินวิจันเดมยีบีทุยาลีบาเปียวสูบีอ๋อยันเนี่ยเฉิงเซียวเดียดีสิสิและสิสามีเกจัยยาสันนายทุกันนี่เฉยมาจันนรุลันเนกูซียูสามี จอยเอ็ปยังไม่คันแล้วมาชีเอ็ดดูริสันมังคูตมารุเอ็ดสักครั้งดูริสันชี้แจงเข้าใจจันโอและส่วนของไรเฟตันนันเอ็ดดูตั้งเงี้ยดูริสันทิ้งได้ฐานะเท่าอยู่เกเรมีสีจีเน่จีเอเซียนเงี้ยอยู่เกเรโมซูยเน่กูช่วยนิยารอชีเดราวแค่ชีเดโมเปียวและเน็ดดูริสูสังเกเรตัวอาเซลูมยาซาเมซีโตทายมียาวต้องพิวจามาจันโอรู้ต้องพิวเมมีเซียจีมาเร่ดูริสันอยู่พันซียามาต้องพิวเรมีเซียพิโน ลูรีสุยสักแค่ไม่ด้วยไม่ต่อไหนเนี่ยบางคู่ตมารุยสักแค่ชาวเน็ตนั่งไม่แค่ไม่วีเลยแต่จะมินิไปด้วยสักแค่นิวชาวตัวเลยจันนรุสักแค่นิมาเชียที่เป็นอยู่กาวเกย์ชูบีสักแค่ยังเพื่อสีวงตีชาลีลายมูกาเจต้องกูด้วยบีเจนั่งลงว่าลูนีไทม์วงชาบีก็มีเล่นเนี่ยเจเน่เจียมีอันนี้ยังไม่เชียวที่เจมากูช่วยว่าแพทย์ทหารดูเลยจันนรุสักแค่ด้วยลูกชาวมือ ตีชาแก้แค่เด็กสักครั้งจะคู่ลงมาเกี่ยนแน่นี่เลยแล้วนักการสาวต้องอยากดูอย่างบีชาตุยาไอเซนีใจจันโอต้องอยากตุลุต้องอยากกูที่เอาสีดาวเองชูใจที่น่าเปียกแค่ใจใครผู้เปลี่ยนเส้นเลยมอบยาวแล้วนักดีอ่ะเอาไว้เปลี่ยนลงไม่ใช่หรอตุลุเนี่ยเชี่ยวดูแก่ตัวเลยจันโอเอลี่เนี่ยมาเป็นเชฟบีเส้นเด็ดพี่แม่เจียวสาวนี่ตุลุเนี่ยลงเส้นเด็ดพี่จานี่จะเป็นยังไงจะเป็นยังไงเทียบเปียกแค่ใจจันโอเปลี่ยนใจแล้วนักการสาวอ่ะ เช็ดเช่นเลือดตัวบีมอบยาวและเนี่ยเปียกขยายสาวเหนียวกะยาแต่ยาวและเนี่ยแซบีสักแค่เนี่ยเงยจามาเลี้ยจ่าตัวเลยที่น่าชี้นี่ที่เยี่ยมมือชิมชิเช่นขณะสาวจีบีสักแค่เนี่ยเวงเกจ่ายจันนรุเลี้ยงมือชิเนี่ยเตี้ยสิวจันจันแม่แม่เศร้าเคเลยที่น่ามือสู้อยู่สาวเพียท่าเกบีจันนรุเนี่ยเตี้ยเวงเกจ่ายเพียมาล่าอย่างจ่าเลี้ยงเนี่ยเงยจ่าหนีไปไหม
แต่ยังไม่มาลงว่าเมาเนี่ยถ้าเจ้ากำมีเจ็บเพื่อนบีข้าพ่อว่าชงบีอ่ะกูช่วยว่าไล่จีเราอีเนี่ยมาแพ้ทายตัวยันตัวไอ้แสนมีอาเปล่าตัวใหญ่จ้าชูเลยตัวเดียวทำไมกูช่วยเนี่ยตัวรู้อารมณ์ว่าตัวยันนี่กูช่วยว่ามาหูหูรูปเปล่าเลยถ้าเจ้าจะนั่งรู้กูช่วยว่าเนี่ยอันนั้นไล่ใช่เป็นเนี่ยมาสามตัวเราส่งกูช่วยเนี่ยมูกันเนี่ยเอาทายเจ้าตีท่ามีตัวเลยเดี๋ยวข้ามูกันสาวแล้วเนาะ จีนีเล่าอินทุกข์เพียงเดียวเล่าอินเนี่ยมาลู่เดียวสิ่งเดียวจีนีว่าอุ้ยสามมาป่าเดียวตะกูเล่ามาเลยทายาลุ่ยเนี่ยกูช่วยเนี่ยจีนูก็มีเจเน่ตีชาทูจีเลยแล้วทายเนี่ยต้องลูกต่อเลยกูช่วยเนี่ยมีหนาวตีชาตีท่ามีเลยนี่เลยท่าสูตัวจีนารู้เก็บบุหรี่กูช่วยว่าละเข้าไปจีนอนยี่ลี่ช่วยว่าบ้างมีหนาเจเด้มีเจเน่ทูขยันเลยกูช่วยว่าเลยแล้วนู้นเลยเพียงแต่เนี่ยน่าเจมูแค่สายาลู่ เป็นแม่บีว่าไอ้เปียวต้อนให้จูเลยแล้วนู้นกูช่วยว่าจันนรู้ตีชาจีนี่อันนี้เราสมาตัวกูกูช่วยนิวตีท่ามีตัวเลยกูมูละกูช่วยนี่ก้าวต่างยิ่งไปเลยกูจันนรู้สิวลาเลยไม่อยากเปลี่ยนมาแล้วกูไล่หลายอย่างแล้วบ่เราจะตัวรู้ต้องมาไหมจันนรู้คุณรู้ปะกูจันนรู้ตัวรู้อยู่ว่าจะดูอาลูกเปียวเปียวไล่มีเลยจันนรู้ในเส้นยิ่งแบบมีมีเนื้อ สร้างของเต้าแข่งแก่ไปทำไมกูพามีแต่ไม่เปลี่ยวลูกเช่นเช่าโดมาจะเอาเปลี่ยวไม่ได้ปะพี่บีมาเราพาเต้ไหนมาเลยกูไม่เอาขึ้นลูกไปยี่กูเนี่ยสกัดเปลี่ยวนี่เฉยจะเอาเต้เราเองอุ้มพี่มูจูใส่เต้เราเองอุ้มไปถ่ายตัวโดนลิขิตแค่ไหนแต่จะเอาโดนใจที่พี่ไม่เอาจะเอากูเอาโดนจะหูกลางนี่เจ้าละเลยไหมเดี๋ยวมากูช่วยเนี่ยตุ่นยิวเราเองเนี่ยทบุตรียาให้จูเลย เราเองโตอดีตทูพี่เด็กเนี่ยอันนี้ทูพี่โตมาโตอับเจ้าตัวเองจันนรุที่อันนี้มีตัวยาวดีมาเจ้าจานนี่ลีอันนี้มีอะไรบ้างก้ามิเชียใช่เนี่ยในเสกขยันเลยทั้งยาทั้งเจ้าด้วยเจ้ากูช่วยว่าเราเองเนี่ยมาช่วยไหนกูช่วยเนี่ยเที่ยวเวียนบีข้อทรัพย์ไปไอจันนรุเนี่ยกูช่วยว่าด้วยบีเจ้าเปียวช่วยแค่ใจเจ้าเปียวมามุสุยะเตียนีท่าเศร้าเนี่ยท่าเจ้าจันนรุตัวยาตัวเองมาคู่สักครั้งพยานี แค่ตัวแบบเนี้ยทวนลากให้ใจจันนรุกูช่วยว่าด้วยล่ะลูกขี้เต็มไปด้วยตัวเราวิวิชาวเตียที่แล้วก็ไล่ล่าเรื่อยๆมาด้วยล่ะลูกต่อที่จันนรุชอบเปลี่ยนตัววุ้ยกูเห็นไหมกูช่วยว่าชอบเปลี่ยนบุ้มตีนจ้าวเปลี่ยวลูกชอบมาเปลี่ยนเอาไปลองจงเนี่ยตัววุ้ยส่งเพื่อใจที่เราชอบเนี่ยแล้ววิเดตตัวเนี่ยไปด้วยที่ช่างตัวเกเรแต่เจ้าตัวเนี่ยด้วยไปมาชีเดเจ้ากระบาดกูชอบเข้าใจจันนรุเจ้ากระบาดกูเสียงเงี้ยลูกแล้วก
ตัวมาตัวยาเรมีดอกกูมีทองนี่เลยที่น่าจะมีดอกเยอะกูนี่เนี่ยแรงกูเรื่องเงี้ยจ่ายมูสุยาแรงกูเรื่องมาตัวเรมีดอกนักกูทำมันบีบมีทองเนี่ยมีดอกอาโลเยี่ยจงเอตองบีบกูรายเล่าถ่ายมีดอกดูพิจารมูสุยาเปียวเปียเลยที่น่าที่เจ้าเทมาแรงกูสิเนี่ยจู่ก็เลยไปดูมาเตียวแต่เจ้าคุณนรสิโรมังสุยนี่รู้เงี้ยกูจีนแรงกูเรื่องมาสิจ่าเลยจ่าดีไหนเนี่ย มังสวยขนาดบัวแต่ยังรีดตาเรามาไม่เอาตัวไม่มาสั่งลงเมื่อสวัสดิ์พี่ชาจ้าละบ่มาพี่ผู้เปียจินอรุมังสวยเสกาโซอายกงแค่นี้กูช่วยว่าพี่ตัวต่อแต่เนี่ยวิ่งเปียวเลยจินอสองที่เสมาเปียวเป็นชัดเจนเลยแต่เจ้ากูช่วยเนี่ยเสพเปียวหนูจ้าไปเสียยาบังสวยยังชงจินูจ้าไปจินูเปียวเรากูช่วยว่าตูเปียวหนูเสกาเสพเปียวเลยจินอตูรู จ้าสาวเชียร์เนี่ยเปลี่ยนไม่ได้แต่ยังเนี่ยเนี่ยบีตัวรู้เรื่องอะไรเนี่ยตัวจ้าเลยไหมแต่เจ้าจินารุทำไมลืมอยู่เลยทุ่มเนี่ยทารีเนี่ยเนี่ยอันนี้ยังสิ่งเนี่ยบีจินารุตัวรู้ใช่ไหมเอริวช่างตัวยาเลยไหมเอริวตัววิจูเต็มเพียงเสียงมือเลยมันเล่าไหนทุ่มเนี่ยเนี่ยมีทุกคนเพียงสิ่งตัวไหนเนี่ยสิ่งที่ท้าบันยิ่งเลยอ่ะกูทุ่มเนี่ยเนี่ยมีส่วนของการเกิดมาวะคุณน้องเสียมีอาทารีจันยารุเชียงซงกูยามไหม มอสุยสิมาสิวายปาเรมุลาลุยามีอาสาวทายสิริโรปาเกจันโอต้องเวียนผิวเวบาละมอสุยนี่มาพยอกันเนี่ยจะเปลี่ยนเส้นท่าวิตาบ้านาจะสิเนกแก้แค่เปลี่ยนเส้นผิวต้องลุยใจเส้นมีดูมีอายปาเกจันโอคู่ใจแล้วไหมที่น่ามอสุยอ่ะตัวเองมาปาเรติอุติมีดูเส้นใจผู้แรงกูท้าวจันยามาสิเจ้าพยาสิวเช่าตัวเลยเส้นใจเปียกะมอสุยอ่ะกูช่วยวายจันยาริว
ตีชาลิงจันบีแกแกเปลี่ยนสีวีไต่ข้อมือดีน่าจังขนาดยาเอเซนนายอยู่บ่จันบีเลยเดียกังกูเชื่อว่าเลยมุสุยจันบีเลยแต่เอเซโดมาจากเองเอเปียวตัวเลยแกจันนารุปัสสลงเลยกูช่วยนี่สันนาอุปโยบะจันนารุสร้างกงกุญย์บ้าไหมจันนารุนี่เปียวกงชาสุยช่วงเมียนเนมีอันนี้จ้าเลยจันนารุทำมันมิวเนสุเลยช่วงเมียนเนมีกากเว็บตาวันสีช่วงเมียนเนมีเปียสีละ ทำไมลุงมิวรีเปียสียาเนี่ยดูดูไปช่วงเมียนเนี่ยมีเปียสียาทำไมลุงมิวรีเปียสียาเนี่ยดูดูไปช่วงเมียนเนี่ยมีเปียสียาจันโอช่วงเมียนเนี่ยมิวตัวเบียวจันสาวกูสวยงงกากเว้ยไหมกูช่วยนี่ตาคุ้มอยู่เองกูช่วยนี่โยนี่กูเนี่ยดูช่วงเมียทารีเนี่ยมิวไล่เขยไปยังสิกูช่วยนี่เนี่ยดูไล่เขยไปยังสิจันโอเสียเอาเชียวมาเลยทำไมจันโอรู้เส้นสายไม่ได้เว้ยตัวจริงมาได้เนี่ยเสียเอาแต่ใจเท่าข้าไปบีบี เราจะทำไปเราทำมาไปจะโน้บเอาเราข้าลุงมาแค่อยู่บ้าอุบยาจะโน้ไล่คุณอยู่อ่ะไอ้กาวนี่เนี่ยตู้ตีกูตีได้ใครเชื่อดีเสียประกาศเสนาพี่เนี่ยจะโน้มาด่าเราบ้าอุบยากูยินดีสานิสาวที่กูยินบ้าลูกเอ๋ยพี่อุบยาสิโรท่านนี่ทุ่มเงินเนี่ยจีเกลียจะโน้เอาเงินแค่มาไม่ละจะโน้ยังจีเนี่ยตู้ตู้รู้เรื่องมาบ้าไอ้ที่จะเสียมาบูวานเนี่ยจงเลี้ยไล่เข้มไหม มูซุยว่าไล่เมสุโรจันโอเปียงว่าเปียจ้าวันตามีเอเปียถ้าส่วนจันโอเนี่ยดูตัวเลยดูที่อาเจียมีเอาซึ่งสาแก่บ่เข้าใจบ่เสียมูซุยอาอายเปียเปียสุเลยจันโอรู้มันเปียมันได้โซท่าเปียที่อันนี้ทรายไหมถ้ามาจุดที่เปียเสียมุเชียมาถ้าส่วนจันโอสักแค่เปียมีเอาจีเนียงเปียอยู่ไหมสักแค่ลูเรียวมีน่าเปียเปียเอ็มบ่ที่ลูมามาหอยจันโอไล่ฉันนี่เลยไหมที่ลูซุยลูไล่เตะเปียตนาเรียบชิลานายเนี่ย กังว่าวิเชียเสียเปียนยาวเดทีจันโอสร้างมาไหมที่เจ้ากบ้าจันโอสักแค่เนี่ยเต็มมือวิวเทียนเนี่ยเปียจันโอมุสุยอยู่มีรอมุสุยอ่ะเขาใจเสียเสียรู้สักแค่เจ้าตัวจวนเนี่ยที่เจ้ากบ้าจุยกันปงสันชินเนี่ยเปียเสียรู้ติดต่อสักแค่เนี่ยต้องไม่เล่าไปวิเลยถ้าสู้เชื่อมีเลยจะว่าไรแค่ไหมเสียเจ้าเทียบเปียแล้วไล่ชาเนี่ยเนี่ยเชิงจ้าจ่าเลยไหมที่เป็นไม่ยาวผู้เดียวหมดละมุสุยไล่เมื่อสู้ผู้กังหน้าบอก ที่เราจันโอรุเนี่ยกูช่วยนิวเสสเสสสาวนิวมาบีติดต่อสักข้าวเปียงเย่เลยสักข้าวเช้าโตกูตายที่หัวโนบีเยจีเกย์ซาชินุคือวิทยาหมาพี่เจ้าเช่นนี้ไงจ้าในจ้ามาจ้าบีจีซ่าต้องสาวพี่สิรุเนี่ยบิสกุโมซาชิเอเชคาเจ้าชูชูซามีเจ้ากบ้าสิวเปียทว่าแค่ใจจันโอรุแค่ตัวเองชอบแค่ใจมันเลี้ยงเงี้ยเจ้ากบ้าสิวชอบแค่เลยจันโอรุชอบตัวเองใจกูช่วยว่าเล่นรู้เนี่ยกูช่วยว่าจันโอเจ้า ตู้กูเปลี่ยนผ่านรูตีบีฮันจูเลยนายกูเรียกเปลี่ยนยาวเตจิจันโอจะเลี้ยงสาวเปลี่ยนสูสั่งแสนอะไรจันโอรู้มันน่าสาพี่บิสกุโมซาบีซาเลจ่ายซาหนีมุสุยะมันนี่ยากหรอจูดูรีชาวเปลี่ยนไม่เปลี่ยนหรอพาลุมาเปลี่ยนมือเปลี่ยนอะไรเอรีพูดเรื่องมาจูดูชาวกำไซเลปไปกูแต่ไม่รู้เชิงเจ้าจ่าเอรีกาวนี่จันโอรู้ตัวมันดีชาวเชิงส่งตัวมาตีจ่ายถ้าเจ้าชาวมาเปลี่ยนมือเปลี่ยนหรอวะ คำสั่งจ้างสาวจ้างตีนี่เลยบางคู่ตมารู้เลยตัวเว็บย้อนเลยจ้าพี่ไหมพาลูเลสุโรบางคู่เพื่อนเรามาตัวรวยยามาลูมิวเตียวมามาเป่าตีวารีตาจิโอจนเราเชื่อมาเลยกองเมฮู้ตัวเมื่อเพื่อนเรามาปาลาลูอ่ะจุกุเลยตับยี่ไหมมุสุยะท้อตาจีเปียวเลยที่เราจันโอรู้ช่วงเมียนเนมีสีตัวบุไลกูเรียนนี่ซาเจนทักความแก่ใจ กูช่วยเนี่ยทำไมมิวหน่วยสุดเลยช่วงเนี่ยเนี่ยชาตุยาพี่ดีชีเจ้าเอริชวาเรมาทำไมมิวหน่วยสุดเลยตาสุภาพนิทานบีได้เสกนิวเอสวานิทานจ้าเจ้าเปียวไปเลยที่ว่าจังหวะที่ตาดูมาดีชีไปแล้วเจ้ากบ้าดีชีอันเนี่ยไม่ได้เสกแค่วีเลยจันโอรุไม่ยอมมาหน้าเปลี่ยนทางขี้นิ่งแกหรอกยันดีนิวเงี้ยนี้ใช่ไหมช่วงเนี่ยเนี่ยมิวชาตัวเลยทำไมนัวช่วงเนี่ยเนี่ยมีเปเปเลวติดเหล้าหนุ่ยเนี่ยกายันทายเลย วิ่งเบาทุกข์ตาท่าบีเต็มล้มกายันชีมาล้มช่วงท่าบีอ๋อสิบปีเนี่ยสู้เปลี่ยนเนี่ยท่านมันกายันท่าเลยถ้าเจ้าทุ่มเงินเนี่ยมีเรื่องเว้นตัวไม่สวยวิ่งเบาตะเก้าแบบพี่มันหนีพี่ยามาวิ่งเบาตะเก้าชีมาแล้วชีวิตกายท่าเลยท่านมันต้องเศร้าใจนี่เลยยี่กูมาเกวี้ยเกวี้ยเฉยเฉยลูกตัวรู้ว่าจันโอรุตาสีวีตีชาสิสิเลยขมยาลูกประตูเลยจันโอรุชวนเลยเป็นลูกเสียมาเว้นเว้นไม่ผิวสาวเดียวกันจันโอรุมามาทันทันเปลี่ยนเลยเดียกันเจเน
Kushwini ru nye ku mien toare. Hika, palo niya le.
明星马上你也多，啊，几个你啊，啥看没读过？明明学的背噻。今朝上你要讲，过去你有学的背嘞？这下今朝路妈妈常常表示十三的上完嘞，拆拆边边的学的背嘞。今朝困了吧？得看你妈妈进来了吧？过朝我接过我穿上那边，俺没有困了吧嘞？过去你啊，今年已经在耍表嘞，下路安好多了。今朝路皮啊，他们有耐受也几个吧？今朝陪你啊，我啥看也没得。第一张我啥也没表表给了，困了呗吧？陪陪嘛嘞？过去我文笔没嘞，帮我上午的嘛是吧嘞？今朝来不陪吧没？过去你啊，考你表了，咱谁敢查嘞？上网谁啊无上笔？帮我上午是有考上拉开嘞？他刚上考呀，那股来开查了，耍的嘛是也查到第一女的，东沙看不急嘞。上午都会也是有小客在嘞，小周这个上午，古水牛肉的 baby， 温饱这个是有变大嘞。今朝今朝路，古水牛那么那边，帮上午呢温客在嘞，帮上午也准备呀。难道这个也看马上的生嘞？看马上准备，跟人心里头对，阿面边冲茶路，里边拉成连的嘞。看马上收嘛，本来这个对呀比，可以本来帮忙，需要跟来这个对呀嘞。哎，你跟那宝妈，那里龙开出事的，咱嫂都对呀嘞。第三个顾水泥表嘞，他们刘苗路出面查嘞，咱嫂骗了没？看马上白白来嘛，看会查不了。顾水泥呢有钱些呢，刘天耀个，看你还出来。第六个顾水泥也怕个，他们路也几个骗没？呸！顾水娃哎，都是别大呗，都超太差嘞。真好困了吧呸？真好妈鸡就那没呗？把发面就能查落来，今妈的妈就能没听嘞。不买水，阿妈瑞不老老了，没熬白肉妈妈当面给我嘞。真的，出面内面找呢，真少我找，这查都留表来米嘞。我嫁给杜瑞，真少个是我替我要来嫁了没？没把表嘞，不是嘛是嘛些的，几个人里的，拆迁开产多嘞，听到那嘛些烂修烂油皮。顾水王初步变嘞，第一件顾水泥啊，你把我变啊，今朝表来送我哪趟毛？不要表手了，一片片龙手，怕跟片土鸡给我，自家不讲表了嘞。第一看嘛鸡给，随便端下煮嘞。是看我这看你送我表完了大爷，一片没有体谅，老米都没有，一片嘛送我哪么趟呢？鸡给啊，当眼片土水王表手捏一件，顾水泥啊，不要表手捡片的。咱呢，都路呀，你留端给来吃，但是没有过来多的吧？比如比我兄弟留下吧嘞。刘天耀哥奶奶没兄弟的，我大路路啊，兄弟来说的，都路里不老兄弟也来说陪弟来把位。你要弄对呀，玩大把嘞，就那么呀，无三冲嘛，提完也几个不？咱呢，都路靠来了，想都路现在再开铺转了，他所以呢靠那些门路包过，比如嘛，人家比我细吧。路拉宝贝啊，今朝路先生也嘛，干咪啊没手里边没好布，包括配饰的姑娘，不带三元的路里要包围呢。都路里啊，人那高山里盖他家嘞，为了路因阿来找呢。今朝路明一边先查嘛，都路先生来嘛。他说阿大不路事先查嘞，他妈带开两年路因阿不老实嘞，非把转三年要死嘞。他说今朝路尼姑那样嘞，假如把车包围。十七幺八，陈老师弄老八位，今朝路里出面那面撇着地话嘞，山都里骑着两马威么看，两马里撇不要带开呀没？今朝路打另外带来，地缸里可剩个两匹马对家嘞，今路所以，人家缸里那骑马么看着，爹怎么说？陪路爷送来没？路上那马没也是个十标吧？今朝五三中啊，看马上的马是你的，路口马后东街十台地看的。东街十台地开前啊，龙江一街上水泥铺，大概奶奶六月六新扩张，古水泥啊，嘟嘟滴滴先变嘞。毛蛋加皮热闹，明年年年加肉，看那个穿在大马的，六月六月先要看上哪家嘞？就毛东街地表新扩了，地方龙江一年不得的张街上新路数了，阿龙地价比偏麻吧？就都他们牛奶做的，出面茶的纪念品，安尼也新的呗？我家跟就都上偏西边哟。咱嫂子手上多没山都里上来了没？大家说龙江一段，
Jutin bian se muri bjulu yao, alon sen kong leta. Usa chong a goshi wao lanji. Kulu chini pietwara. Jokta shui wa chao ma. Jinao shui ni bio bia thare jan alon, duru tsen bian biore. Jokta shui wa ye bong sa mu chao. Jokdu re chung miya thare nemi, ane ye rinne shen sa yaro me. Ta cha tu ma bie shi re. Dye dwe joktu, thai tene pietan bie ma ba. Tapi me kulon lo se o. Shan tu liu shen sa tai kha yao ma mo lu. อภิเบสิยมุสังฆะทาวะสุปิゅเรตะเกลุฉะเจอภิเจกะกั้นกั่วเมตุสิบาล่ะตะเกลุฉะเจอภิเจตันฉะแมฉินเนสุยินเลเปียวบาคะมะรุตะโพตันผิเสียเมตะคินเยสุปิゅเจกะเต็นโนบาเรปิรอตะคินเลชวยวาตะเมเปียวไลตันมามะหุตาอะเจกันแคยะลุมะตะตาเรซองเปียวไลยะละบาเปียวยะเยตะคินเลชวยวามาอภิเมสิบาตาจังอภิเมเปเวเนยินนามะจินอรุจีเนบาเรจินูเยสะกาอาลองทอกแคนจาเร ဟုတ်ပါတယ်တခင်လေးရွှေဝါကိုအပြစ်မပေးဘူးဆိုရင်တော့ကျွန်တော်တို့အားလုံးကျင်းတတ်ပါတယ်ညွန့်နယ်စုတခုလုံးနဲ့စိုင်းနဲ့ကိစ္စဖြစ်လို့အပြစ်မပေးလို့တော့မရဘူးဒါပေမဲ့ရှားရီစိုင်းငှက်ထားမယ်ဆိုရဲ့အစိုးပြုချက်ကိုအားလုံးလက်ခံနေဆိုတော့ဒီအရေးပြီးမှာပဲသူ့အပြစ်ပေးကြတာပေါ့ရှင်ဝါမင်းရောပါပြောကျင်သေးလေရှမ်းသူတွေကိုတိုက်ခိုက်တာအောင်မြင်တာနဲ့အဖေပြေးတဲ့အပြစ်တန်ကိုကျင်း
ตัวเรียวเปล่าจ้าสนิทเนี่ยเลี้ยงไงใต้ไข่ชีมงแม่สีเสียวทุบหอบเยาะใจแล้วล้อเสร็จหรอตัวเรียวเปล่าล้าไม่สวมตียาเดียวตาเจ้าเชี่ยลิ้มยันน่าลงมาจับแขนชาท่าไหมเอชีจันนรุมาลูเอ้าสักชายเอาชีตาเจ้าต้องยอดจะเผยเข้าไปอ๋อเชี่ยมยันน่าจะคู่สีตาเวนชูจ้าไหมพี่เนี่ยจันเนี่ยต้องยอดกะสาเรมานี่แกไปอ๋อแต่จีเวอูรีเนี่ยก็ลิ้นตั้งเงี้ยรีลงจังยี่ตัวตาเวนชูปีบะพี่เนี่ยจันนรุ จะพูดเนี่ยจะพูดสักตัวบ่ด้วยดูสิแต่จะพูดสักหนึ่งก็ต้องพูดยังไม่เรื่องลูกชายตัวเรียกย้อนไปยังกับชีตันหลายส่วนย้อนไปยังกับตาวินยูทาร์เรียพยาเจเนียพยาอยู่จะพูดเบี้ยวแล้วขอยังไม่จะพูดแต่จ้าล่ะเนี่ยเจเนียพยาอยู่เลยฉันตัวเรียกเป็นเรื่องวายมีสุภาพได้ใครจ้าล่ะบ่พี่เราฉันตัวเรียกเป็นเชิงเจ้าหลามอะไรไม่ติวถ้าเจ้าดีน่าทราบอยู่ลูกชายจ้าไหมที่น่ามารอจันนารุพูดลีเว่คุยบีพูดที่คู่สีได้ต้องพูดยังไม่ ด้วยสัตว์ตันอยู่ตั้งแต่ไล่ใจไอ้หน้าจันนรัวและนายกูซีอยู่สองปีเจ้าลิมยานาตัวบุวิ่งเบาตะการีสีทว่าขวาลากเกจใจจันนรัวเที่ยวไปตั้งแต่ปาบิโอเจเนตุริยาจูลีเนลเชวิกไก่สองเกจใจจันนรัวเนมบูซุยากูชวีนีเนตุวิ่งเบาตะการีสีอันเอาไปเอเชกูตาเวนชูเลกูชีวาตั้งไปเอเชกูตาเวนชูยาเลเพื่ออุสังยาเลอุสังทว่าชวาเลมาต้องยาวนี่เกย์ยาปิโซบีวิ่งเบาตะการีสีอันเอเชกู ตาเวนชูเรจันนรุเพียวไซน์หนาวสุเรลุงเอเดียกับปู่เทพีไรเจจันนรุชวนให้ไปว่าแค่วีเรนียมาชายสักแค่ชายญาติเพียงลูกลุงชันดีไปไหมฉันดูรีเพจเชิงเจ้าลำเลยมาตีนุวิบวมาพูเยวอ้าวเนี่ยมาไทยเศร้าหนีไอจันนรุมันน่ะเลี้ยนเนี่ยทีลงว่ามาเอเจ้ากูชีวาลุ่มยาวตามแม่ตีตุรุรีชัดเจนลูกช้ามาตีใจตาเจ้าญาติอาจุดเทียนเพียงเซนท่าจันนรุจันยาลุ่มเอเพยเศร้าหนีไปไหม ฉันดูรีเศร้ามาแล้วจะปีแต่เลยไม่เจ้ามันน่ะเลี้ยนอกูช่วยนี่อาไซน์เอาชาวพิมีซาเสียตัวอยู่กูซีใครเนี่ยดีน่ามาจ้าเก๋ไซน์เอาพิมยาวลาบีพยานเนี่ยเท่าไทยก้าวเงี้ยเบาเนี่ยตาเจ้าชูปลาไหลจันนรุมันน่ะสาพิมซาเต้าใจดีน่าฉันดูรีเศร้าลาเมเชียวสั่นแล้วเศร้าเหมียวนี้ใจจันนรุเสียชีวิตเลยสิเศร้าหนีไปไหมนี่มูเตเรทีประตูมาเศร้ามาแล้วมาลาเราเทเน่จันนรุพิมโนมาละ ไซน์หน้าว่าชอบเปียโนเปียโนกูช่วยนี่อ่ะมาพี่ผู้มันเนี่ยเปียโนยันนี่ที่ท่านนิยมเองที่กำลังเรียนเต้กูเก่าจัดอ่ะอารุรีจูดเต้เปียเสียงเบาจูดตีนิลุเช็ดเช็ดมาลาลาพี่ไหมดีใจจันนว่าแล้วเนี่ยกูสีกายท้ายลูดะซูขันลันละมามีด้วยใหญ่สุสุวังเอียต้องเสียเราเสียฉันดูรีเจ้าหน้าวิเทนเองจันนว่ากูช่วยนิวแล้วเปียโนเลยที่น่าเล่นยูทูบใหญ่เอียโตมีอะไรไปแต่ชาพูดรู้เช็ดไปหรอก เดี๋ยวข้าไซน์หน่าว่าด้วยสัตว์แต่จำอยู่ในเช็บีดีน่าจันนรุอัตเตนีทานียาอยู่ใจมาจ้าเกลูเอียต้องเสียแค่เสียเช่นตุเรียจันนรุเนี่ยจะพี่บีนี่เกินไรที่เราตุรุเรียมยันเอาอัตเทนชามยี่ใหญ่ผู้กองคุยตาแคมไซเมที่กองเจ้าตาเวทจะกูให้แต่เปลี่ยนไหมจ้าพูดรู้ว่าเช็ดเช่นเจ้าหล่อจะมาไม่ฮู้กูแต่เจ้าจันนรุว่าอุสวาใต้แค่เปลี่ยน
chen sui ta ma. Kai ngá se ka kwa hu shao to, gu shui niya sa tin tai khai phu chep ya le. Di ka chino a, patama song ji ho, sa tin pi khat de. Chino ye ji sa, shan tu diya gu ti man twa bi me, te si nai ne jat ka ma ho bu. Gu shui ni ru a le, du li rui ne sa tin pi khat de. Di ka shan tu ri a, le ngai tai khai khan ya lu, ka sing ka li a phit bi, ti pi ni ho ka kwe ju lai ja le. A li nao chino ru bian le pi khat do re. Jenaruk alun cima le tipe niu kagui shutalu, tika mu mesiu. Turu pagaro, le ngai kaya lu, tongyau kaya tika tanya jatuai. Jenaruk pun pianan piani aje. Dresa cebi dan tongyau lu caya bi, cahin tanu le setai caya. Tina tuin biao caya. Dia ane trouble labi, jenaruk kope taikai dore. Jenaruk jenaruk, tete meme taikai ni aje. Tuin biao caya wuyau taikai muzau. เมียพี่ทั้งยาชาคนนี้ดีใจกู้ช่วยนี่ยาเชื่อรู้ที่มาเว้นดีแก่บ้าชูตั้งแม่จ้าวยาเสียงเว้นนี่ได้ใจสวยฉันตื่นไม่สวยมาคุยจ้าจะต่อรู้เช่นเช่นใต้ไข่มีอะไรพี่มาสู้รู้บ้าที่น่าเล่าเทมาไกลท่าเรือดูเลี้ยวเอากูพี่จ้าวีชิวเข้าเนี่ยที่เราชอบที่สุดเลยเว้ยจ้าทั้งพี่ตัวเราเลยไซน์น่าว่าเลยกู้ช่วยนี่รู้เว้ยชิวเข้าเนาะจ้าตื่นเปียงตัวเลยไอ้น่าตื่นเนี่ย นี่แกได้ไข่เนี่ยได้ไปเรียนอยู่ปีเว้นบีฉันดูอยู่เปลี่ยนเปลี่ยนแทนแทนได้ไข่ด้วยได้ไปหาจอลี่เปลี่ยนแทนเลยได้ไปสาบไปมาแต่แม่เจ้าอีกประการยิ่งตาบีเมฉันดูเรียกเจ้าชินีเนี่ยเอียวสู้ซีบีเปลี่ยนเปลี่ยนแทนแทนเปลี่ยนเลยคู่กันเนาะแต่แม่เจ้าชูจีที่มาตัวเลยไม่รู้เว็บพี่เป็นสิอันนี้แกได้ไปเปลี่ยนลูกแต่แน่ก้าวซ้ายก้าวขวาบีเมและเวลาเนี่ยได้ไข่เนี่ยแต่แม่เจ้าอยู่ไม่ใช่นายเจ้าน่าสงสารว่าฉันด
ตัวเองเลยเจ้าเป็นเมื่อเช้าตัวเองสนิทจะเปลี่ยนเลยสักขวาตัวเราดูเหมือนใจใครรู้ไม่ใช่หรอเจ้าเปลี่ยนเลยสักขวาลากันจ้าอย่างเลยใจเปลี่ยนแต่ไม่ใจเรื่องอังเวียพี่เด็กใจเปลี่ยนปีโซโน่แต่ไม่ใจเรื่องลูกพี่เปลี่ยนเลยจ้าเลยจีโน่เนี่ยมั่วสุยอันนี้ก็ใจเปลี่ยนพี่ป้าเรียนเนี่ยเอาเช่าเขยอันนี้ก็ใจเปลี่ยนพี่ป้าเรียนเนี่ยมากูเพื่อแต่งงานรีมีอาสวรรค์ในตีโซนี่เช้าตัวเดียวเนี่ยจ้าตีแต่กลางตัว
Xong quay cha ngu chúi rồi. Đi chen cha mà cha sâu nè, tuyên biao cha, cú xui hoa phía mà tin lại dài. Đã chào chân nó nè mâu xui, nhá xóa sinh mà cao phía dài. Nhìn lê ya, phì bì rè bì ta khai yu yao mê lì. Bà lù xoay thuật tỏa ra lì. Chú chân mẹ ngu chúi nè cú xui nè, tân ná mì tà lù, cú xui hoa trở lại sinh mà cao phía mì lì. Chân nó nè mâu xui, chúc bìa sinh mẹ tì sâu nè, sáng tù lão gạo chì rộ. Cảm xanh phía nha tui ya đi. Chú cú lại mất tất là ya là nà rè bia. Mộc xuôi ya tao đã chạy khảo bìa bia sù đi. Chân nào rù nè bà huyên chèn nà chì bì đi nào. Cú xuôi nì tràn bia nà ghê chà đi. Cú xuôi nì ya tuyên bèo chá tì gào vui chì bì. Ăn chì ngu chùi nì xê bì. Khăn nàm ya chà rò cú xuôi nì ya. Chân tự ở lào. Tì chà mưu nè tà chù bì lại bà. Chân nè lù ya. Nhì lì lào xoá rè cú tè bì chà bà. Phía nhìn xoá bia sù đi. Chia khá lù yè chù à. Cú xuôi hóa yên lào, xóa rẻ tê tòa bụ, tháng xin đặc khu bình lâu chạy. Chú à kèm xa yên lào, truyền đặc khu tu bì rõ mưu nàng tạch chú bì rẻ. Tháng xin bình lâu bì rõ, chân hồ rù cú xuôi hóa yên lào tê sàng bì, xóa rẻ bình là kê chạy. Cú xuôi hóa cha sông mà tì rõ, bà thu mẹ nèm yê truyền mà xì rẻ, xóa tù yóa tà rì, nhá xóa xì mà cao phía chạy. Chí kê ú sàng thôn lê, tà phía tù yê khán lào bùi chì bì, xông quê cha ngô chúi rõ rẻ. Chân nó tì quê quê à rì tà phà nì ạ, nhì gù nì ạ gù chì bì, nhà xòa xì mà gào phì à rì. Lưu rai, à chênh đài nì khuê khóa chà yà mà bà là sù rì, à tì tàng vì khà lì xà mì rì. Chân nó rù nì ạ, gù xì wà ạ tà chù bì rò mà, thà mà mưu nì sù rì, à thù mì ạ nè mì ạ bìa nà gè rò, à bìa khà yì ạ, gù xì nì ạ lì ạ bù sàng bì rì. Dì nào chân nó rù nì ạ gù nâu xà bì, chân nó nè mà đùi kì chà yà nì thà ngè rì, xòa ạ mà bìa mì. Chú mẹ nè mì ưu bìa nguà rò rì. Đi xôn xa khăn à, chà tò xôn xa khăn rì nè mà tù rè bì. Sì mà gàu quê phía phía trì nè bà châu nhà lù. Mẹ mẹ à nì mẹ xôn xa khăn khí bè phía trò rì. Cú xuy nì rù nhì gù lì. Mẹ mẹ à nì mà tì chà bè phía trò rì. Bởi tà mẹ xì, xì lè lì à tì mà bè bì xôn tòa bà bì. Nà xì bè ghê rì, bởi tà mẹ à lù chì xù tì mà rì xì.